옛날 사람들은 여름에 어떻게 더위를 피했을까? 에어컨도 선풍기도 없던 옛날에는 여름을 어떻게 견뎠던 거야? 첫 번째, 부채질이 필수였어. 나무나 종이로 만든 부채로 시원한 바람을 만들었지. 두 번째, 온도를 끄고 바람이 잘 통하는 마루에서 뒹굴며 낮잠도 자고 책도 읽었어. 세 번째, 대천마루와 창문을 마주 열어 바람이 시원하게 통하도록 바람이 통하는 바람기를 설계했어. 네 번째, 미숫가루나 식혜, 닭백숙 같은 시원한 음료나 보양식으로 더위를 이겨냈어. 이외에도 개울물에서 몇감기, 할머니가 해주던 등목, 시원한 계곡물에 과일을 담궈두기도 있었지. 오늘은 나도 아빠한테 등록해달라고 해볼까?